ามาเบิ่งผู้สาวหลกกล้าพี่น้อง สาวโสดเด้อจ้ะเด้อ อำเภอน้ำยืน ตำบลเก่าขามจ้ะ อำเภอน้ำยืน จังหวัดอุบลพี่น้อง ผู้สาว ผู้บ่าวมาหลกกล้าซ่อยผู้สาวแหน่เด้อ กล้าโปดจักหน่อยเนาะ นำแจมันเนาะ คือบ่ปากล่ะผู้สาว บ่เอาหยังล่ะ เพิ่นมาหลกกล้าจ้างพี่น้อง ฮอดยามดำนาแล้ว โอ้ย เหยียบหยังปลาไหลซะเนาะ มื้อนี้ได้จักร้อยแล้วจ้ะ จักร้อยมัด ยังบ่ทันได้พอร้อยเด้อจ้า ยังบ่ทันได้พอร้อยอยู่ ได้ ยังได้ 70 มัด 70 มัด จ้ะ เพิ่นจ้างมัดละจักบาทจ้ะนี่ มัดละ 3 บาท โอ้ มัดละ 3 บาท กล้างามงามพี่น้อง เอาบรรยากาศมาฝากพี่ฝากน้องเฮา เตะกล้าทวนๆ จ้ะ กล้าโปดๆ นำแจมันอยากโปดแหน่ มีขี้ตม เพิ่นเอิ้นกล้าโปด เตะจนเจ็บตีนเบิดแล้วเนาะ จ้า บ่ได้เฮ็ดนาดำมาเกือบ 20 ปีแล้วพี่น้อง แต่กี้ลูกได้ 2 ปี ลูกได้ 2-3 ปีนั่นยังดำนาอยู่ น้องเต้ได้ 18 ปีแล้ว 15 ปีแล้ว ปีนี้สิได้เฮ็ดนาดำบ่จัก ดำนาบ่จัก มาเบิ่งลีลาการมัด ยังบ่ทันได้พอมัดอยู่ บ่ ต้องหลกเทื่อละหน่อยเนาะ มันจั่งโปดแหน่ เออ เหลาใหญ่ๆ แห้งๆ ก็บ่ได้จ้า มันโปด ผู้ใดมักก็มาหลกซ่อยนี่ละจ้า ผู้ใดมักก็มาหลกซ่อยนี่เด้อจ้า ผู้สาวผู้งามเด้อพี่น้อง มารับจ้างเพิ่นตลอดบ่จ้านี่ จ้า ได้บ่มื้อละ 100 มัด บ่ได้ บ่ได้ ได้ที่ได้ 50 60 มัด โอ้ มื้อนี้ได้ 70 แล้วเนาะ มื้อนี้เนาะ จ้า มื้อนี้หลกแต่เช้าเลยบ่ หลกแต่เช้าแล้วจ้ะ หลกแต่เช้า กลับมาแต่วัด กลับมาแต่วัด โอ้ ต้องไปทำบุญก่อนทุกมื้อ จ้า จั่งออกหาหล้าเงินต่อ โอ้ นี่ ถิ่มบึบ งามงาม กล้าก็งาม มื้อนี้วันที่ 20 พฤษภาพี่น้อง ถ่ายทำ มื้อนี้ฝนยังบ่ตกเลยจ้ะ เมื่อวานนี่ก็ตก มื้อนี้อาจสิตกช่วงกลางคืน กูสีฟ้า เบิ่งบรรยากาศ ทางนี้เพิ่นก็สิดำแล้ว หม่องที่เคยเฮ็ดเห็ด นาอันไอ้หอยพี่น้อง นาอาจารย์หอย พุ้นลาวไถนาอยู่พุ้น หม่องเพาะเห็ด ลาวต้องเฮ็ดนาดำเอาจ้ะ เพราะว่าถ้าเฮ็ดนาหว่านข้าวล้ม ปุ๋ยหลายโพด ปุ๋ยจากการเฮ็ดเห็ด เพิ่นต้องดำเอาห่างๆ จ้ะพี่น้อง จั่งสิได้กินข้าว ปีนี้เพิ่นเฮ็ดก่อนหมู่เลย เดี๋ยวซูมให้เบิ่ง 3 บาท ใช้เวลาโดนเติบอยู่เด้เนาะ เมื่อยก็พักแม่นบ่จ้ะ คุมเจ้าของบ่นี่ บ่ บ่ได้คุม บ่ เมื่อยก็เซา เมื่อยก็เซา หอมข้าวหอมกล้า นับไปเรียงแถวละห้า ละห้า ละห้าบ่ มันจั่ง แม่น เออ จั่ง ละห้ามัด จั่ง ห้ามัด ได้เท่าใด เพิ่นตกไว้สามตา สี่ตา ห้าตา อู้ย นาเพิ่นหลายเนาะ ทางพุ้นอีก ตกไว้เป็นรุ่น เป็นรุ่น หลบซอยป้าบินลูก โอ้ย หลบบ่ได้ คนสวยมาหลบกล้า เมื่อยจังเลย เมื่อยจังเลย คนสวยมาหลบกล้าจ้าง เมื่อยจังเลย เห็นไหม ซุมื้ออยู่แต่บ้าน ซุมื้ออยู่แต่บ้าน มื้อนี้รับงานบ่ มื้อนี้มาแต่เช้า มาทำบุญแล้วก็มา เอิ้นมาหลกกล้า เออ มื้ออื่นนี่ก็สิบ่ได้มา ถ้ามามื้อฮื้อ เพิ่นจ้างมื้อหนึ่ง ได้หลกได้หลาย เพิ่นก็ดำบ่ทัน โอ้ เพิ่นจ้างมื้อเว้นมื้อ มื้อหนึ่ง กะว่าเพิ่นหลก โอ้ เพิ่นดำเบิดบ่จ้ะ จ้า จั่งค่อยเพิ่นจั่งเอิ้นมาหลกให้ใหม่ จ้า 300 ถ้าได้ถึง 100 ก็ได้เงิน 300 เนาะจ้ะเนาะ จ้า บ้านนอกเฮาก็พอได้ซื้อกับข้าวไปวัดหลายมื้ออยู่เด้เนาะ แม่นบ่ แม่น พอได้ซื้อไปให้แต่พระเณร มักทำบุญ ไปวัด กล้าก็งาม ให้กำลังใจผู้สาวพี่น้อง คอมเมนต์ให้กำลังใจผู้สาวแหน่เด้อ สาวไร่ ซื่อเพิ่นสาวไร่ โสดจริงๆ ลูกเต้าไม่มี ลูกเต้าไม่มี อยู่กับแม่สองคน โอ้โห อยู่กับแม่สองคน มาแต่คนหนึ่งพ่อมัด มาท่านไหนพ่อมัด อีกด้านหนึ่ง สมัยซุมื้อเฮ็ดแต่นาซิ่งหว่านเอาพี่น้อง เฮ็ดนาดำนี่ มีตั้งแต่ของอาจารย์หอยนี่ล่ะจ้ะ ที่เพิ่นยังดำอนุรักษ์ไว้ เพิ่นก็จ้างตั้งแต่หลกกล้าดำ เพิ่นก็ดำเองเลยเนาะ เนาะป้าไลเนาะ จ้า ดำสองคนเพิ่นคอยเฮ็ดไปนาหลายๆ เอาเบิ่งป้าไลมัดอีกมัดหนึ่ง ก็เมือเฮาลงไปสวนต่อ พอดีผ่านมาก็เลย เก็บบรรยากาศให้พี่น้องเฮาเบิ่งจ้ะ มัดกล้า หลกกล้า บรรยากาศดีๆ ถ้ามาหลกยามแลงสิไคอยู่เนาะจ้ะเนาะ ยามเว็นมันฮ้อนแฮง แดด เอ้ย งามงาม กล้าก็งาม คนก็งาม ขอบคุณ ขอบคุณ พี่น้องที่เข้ามาให้กำลังใจเด้อจ้า ขอบคุณ คอมเมนต์ให้กำลังใจผู้สาวแหน่ คลิปนี้เอาไว้ส่ำนี้จ้ะ คลิปหน้าพ้อกันใหม่ สวัสดีจ้า สวัสดีจ้า